예쁜데 커플들이 너무 많아. 맞아. 다. 아닌가? 미나 입맛 없는 거에 대해서 설명 좀 해주세요. 저요, 요즘에 저 입맛이 없어요. 진짜 좀 병원에 가봐야 될 정도로 좀 큰 병이 뭐라는 거예요? 큰 병이 걸린 것 같아요. 오! 라라고 좀 이 유고 라라고 좀 이 유고 남성이 조용하세요. 라는 소리를 들었습니다. 더 이상 듣기 싫을 때 야호! 1점 뭐 얻은 건가요? 이런 식으로? 아 이런 문제예요? 아 좋았어. 쉽네. 아 나 이런 거. 빠바밤. 짠. 몇 점인가 변한 것 같아요. 몇 점인가 변한 것 같아요. 맞지? 되게 귀엽게 한다. 아까도 느꼈지만. 뭐가 귀여워?